హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో నేను మీకు సిఆర్టీ టీవీ SMPS ఎలా రిపేర్ చేయాలో చెప్పబోతున్నాను. వీడియోని ఎండింగ్ వరకు చూడండి. ఒక టీవీ మన దగ్గరికి రిపేర్కి వచ్చినప్పుడు దాంట్లో ఫ్యూజ్ పొయ్యి ఉంటే దాన్ని మళ్ళీ ఫ్యూజ్ వేసే ప్రయత్నం అయితే చేయకపోవడం అయితే మంచిది. ఎందుకంటే అది మళ్ళీ బ్లోన్ అవుతుంది, మళ్ళీ అది షార్టేజ్ ఏదైనా జరగవచ్చు. అలాంటి పని అయితే చేయకండి. కాకపోతే ఆ ప్లేస్లో నేను ఇక్కడ ఇచ్చిన విధంగా ఒక 100 వాట్ బల్బుని ఆ పోల్కు ఈ పోల్కు సాల్డింగ్ బ్యాక్ సైడ్ అయితే చేయండి. చేసి టీవీని అయితే ఆన్ చేయండి. ఆ ఫ్యూజ్ని అయితే కంప్లీట్గా రిమూవ్ చేయండి. చేసి ఆ టీవీని అయితే ఆన్ చేయండి. ఆన్ చేసినప్పుడు మీకు ఆ యొక్క బల్బ్ అనేది గ్లోగా ఫుల్గా వెలిగితే దాని అర్థం ఆ సర్క్యూట్ ఏదైతే ఉందో అది షార్ట్ అయిందని అర్థం. సో అప్పుడు మీరు టీవీ యొక్క ప్లగ్ తీసేయండి. తీసేసి రెగ్యులేటర్ ట్రాన్సిస్టర్ అయితే ఉంటుంది, ఆ ట్రాన్సిస్టర్లో కలెక్టర్ని మీరు కట్టర్తో కట్ చేయండి. చేసి లేదా కట్ చేయాల్సిన అవసరం కూడా లేదు, మీ ఇష్టం. డీసాల్డింగ్ కొట్టుకున్నా పర్లేదు, కానీ అది కరెక్ట్గా డీసాల్డింగ్ అయ్యి ఏమి కనెక్షన్ అయితే ఉండకుండా చూసుకోండి. చూసుకున్న తర్వాత మళ్ళీ సెట్ని అయితే ఆన్ చేయండి. ఆన్ చేస్తే అప్పుడు మళ్ళీ గ్లో అవుతుందా లేదా చూడండి. ఒకవేళ గ్లో అవ్వలేదనుకో, అంటే ఆ యొక్క బల్బ్ ఏదైతే ఉందో అది బ్రైట్గా వెలగలేదనుకో, దాని అర్థం ఆ ట్రాన్సిస్టర్ ఏదైతే ఉందో అది షార్ట్ అయిందని అర్థం. సార్ మా ట్రాన్సిస్టర్ కాకుండా వేరే STR ఉన్నప్పుడు పరిస్థితి ఏంటి? STR ఉన్నప్పుడు కూడా సేమ్ ప్రాసెస్. సో అది రీప్లేస్ చేసుకుంటే సరిపోతుంది. డిస్కనెక్ట్ చేసినా కూడా అది ఫుల్గా గ్లో అవుతుంది అనుకోండి. అప్పుడు ప్రాబ్లం ఏంటంటే రెగ్యులేటర్ ట్రాన్సిస్టర్ కాకుండా దాని ముందు అయితే ఏవైతే ఉన్నాయో ఇక్కడ నేను చూపిస్తున్నాను అవి ప్రాబ్లం ఉంటాయి. వాటిని మనం చాలా కేర్ఫుల్గా 1 by 1 లెగ్, అంటే 2 లెగ్స్ ఉంటాయి కదా, ఆ లెగ్స్ని 1 లెగ్ రిమూవ్ చేసి చాలా కేర్ఫుల్గా మీటర్ తోటి అయితే 1 by 1 చెక్ చేసుకోండి. చాలా కేర్ఫుల్గా చెక్ చేయండి. ఈవెన్ చిన్న షార్ట్ కూడా మళ్ళీ మొదటికి తెస్తుంది. నేను ఇచ్చే మీకు ఒక అడ్వైజ్ ఏంటంటే, ఎప్పుడైనా మనం ఏ SMPSనైనా చేసేటప్పుడు ఖచ్చితంగా అందులో PFలని, జీనార్లని, డయోల్లని ఎట్టి పరిస్థితుల్లో చెక్ చేయకుండా, షార్ట్ ఉన్నాయో లేదో చెక్ చేయకుండా ఎట్టి పరిస్థితుల్లో సెట్ అయితే ఆన్ చేయడానికి ప్రయత్నించకూడదు. ఎందుకంటే అవి ఎక్కడ గిత్త షార్ట్ ఉన్నా కూడా ఆ వాల్యుబుల్ STR కానీ వాల్యుబుల్ రెగ్యులేటర్ కానీ పోయే అవకాశం ఉంటుంది. అనవసరంగా మనకు ఆ మనీ అనేది లాస్ అవుతుంది. సో అలాంటి పని అయితే చేయకండి. SMPSలో అన్నీ బాగానే ఉన్నా కొన్ని సందర్భాల్లో 110 volts జనరేట్ అవ్వదు, టీవీ అనేది ఆన్ అవ్వదు. అలాంటి సందర్భాల్లో స్టార్టప్ రిజిస్టర్ని ఒకసారి చెక్ చేసుకోవాలి.